វិជុបដិវត្តកាឈូជាកម្លាំងចលនាខ្មែរដើម្បីដេញអាណានិគមឈ្លានពានកម្ពុជាកំចាត់របបផ្ដាច់ការជន់ក្បត់ជាតិអាយ៉ងយួនភ្នំពេញទើបយើងកសាងសង្គមសេរីឯករាជ្យប្រជាធិបតេយ្យខ្ញុំបាទពូចលនៃបដិវត្តកាឈូសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិទាក់ទងស្ថានភាពនៅកម្ពុជាទី1ច្បាប់ដែលព្រឹទ្ធសមាជិកនានាដូចជាលោកលីនសេក្រាមលោកថេតគ្រូសលោកដិចដឺប៊ីនលោកប៉ាត្រិចលីហ៊ីលោកម៉ាកូរ៉ូបយូលោកជុនម៉ាកេនឆ្លាក់នៃព្រឹទ្ធសភាសហរដ្ឋអាមេរិកបានធ្វើច្បាប់មួយឈ្មោះ Carry Act Cambodia Accountability and Return on Investment ស្ដីពីការទទួលខុសត្រូវរបស់កម្ពុជានឹងឲ្យវិនិយោគត្រឡប់មកវិញច្បាប់នេះតម្រូវឲ្យកម្ពុជាដោះលែងកែមសខាបោះឆ្នោតដោយសេរីជាមួយបកប្រឆាំងឡើងវិញហើយឈប់ផ្ដន់ទាជាសាលក្រមដោយតុលាការកំពូលដិតមន្ទីរថាបកសង្គ្រោះចោល CNRP ជាបកក្បត់ចិត្តលោកព្រឹទ្ធសមាជិកទាំងអស់នេះបានសរសេរលិខិតទៅលោកស្រីនីគីហាឡេទូតសហរដ្ឋអាមេរិកប្រចាំអង្គការសហប្រជាជាតិសូមឲ្យលោកស្រីក្នុងនាមរដ្ឋាភិបាលលោកត្រាំអនុវត្តជាមួយអឺរ៉ុបនិងប្រទេសសេរីនានានៅកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារី23ដុល្លារ1991ឲ្យបានជោគជ័យដោយមានការដាក់លក្ខខណ្ឌលើជំនួយនានាដូចជាហាមអិសរាជជនខ្មែរដែលទទួលការខុសត្រូវលើការរំលាយនិងសម្លាប់លទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាចូលសហរដ្ឋអាមេរិកតាមការមិនផ្ដល់ទិដ្ឋាការហាមការរកស៊ីជាមួយវិនិយោគនៅសហរដ្ឋអាមេរិកនិងនៅអឺរ៉ុបបង្កកទ្រព្យសម្បត្តិឬលុយកាក់នៅក្នុងកណនីធនាគារទាំងនៅសហរដ្ឋអាមេរិកទាំងនៅអឺរ៉ុបទាំងនៅអូស្ត្រាលីលក្ខណ៍ដំណោះស្រាយនេះបដិវត្តផ្កាឈូកយល់ថាជាជោគជ័យជំហានដំបូងសម្រាប់ប្រជាជាតិខ្មែរដែលនាំគ្នាខំស្រែកអំពាវនាវរកដំណោះស្រាយនៅកម្ពុជាតាមមូលដ្ឋានកិច្ចព្រមព្រៀង23ដុល្លារ1991នេះទី2កាលពីថ្ងៃ16កុម្ភៈ2018សមាជិកសភា13រូបក្នុងប្រទេសអាល្លឺម៉ាញជាពិសេសអ្នកនយោបាយនៃបកបៃតងឬបកបរិស្ថានតំណាងដោយលោក Peter Schmidt បានដាក់សំណួរទៅរដ្ឋាភិបាលអាល្លឺម៉ង់ចង់ដឹងពីវិធានការលើកម្ពុជាដែលហ៊ុនសែនបានរំលាយបកសង្គ្រោះចោលនិងសម្លាប់លទ្ធិប្រជាធិបតេយ្យកម្រិតសិទ្ធិសេរីភាពសារព័ត៌មានលក្ខចម្លើយគឺជាសារថាមានការហាមឃាត់មិនផ្ដល់ទិដ្ឋាការយកយល់ឲ្យហ៊ុនសែននិងគ្រួសារឲ្យមន្ត្រីធំធំជាសមាជិករដ្ឋាភិបាលឲ្យនាយទាហានធំធំនិងគ្រួសារឲ្យប្រធានតុលាការកំពូលលាក់ទេគឺមិនឲ្យចូលប្រទេសអាល្លឺម៉ាញហើយនឹងមិនបន្តជជែកចុះហត្ថលេខាលើអនុស្សរណៈផ្ដល់ជំនួយនានាដូចជាលើគម្រោងអភិបាលកិច្ចល្អជាដើមប្រទេសអាល្លឺម៉ាញក៏បានលុបគម្រោងជំនួបរវាងសខេងនៅប្រទេសអាល្លឺម៉ាញដែលគេបានលុបម្ដងមកហើយកាលពីខែវិច្ឆិកា2017ក្រោយពីកម្ពុជាបានសម្រេចរំលាយបក្សសង្គ្រោះចោលនិងចាប់ប្រធានកម្មសខាដាក់ពន្ធនាគារទូតអាល្លឺម៉ាញនិងទូតតំណាងសហគមន៍អឺរ៉ុបបានដាក់ពាក្យសុំជួបលោកកែមសខាក្នុងពន្ធនាគារនៅកម្ពុជាតែគេកំពុងរង់ចាំចម្លើយពីរដ្ឋាភិបាលកម្ពុជាលោកម៉ាក្រុងប្រធានាធិបតីបារាំងក៏បានថ្លែងការដ៏ខ្លីមួយដែរស្ដីពីតំបន់អាស៊ីភាគ្នេយ៍កាលពីថ្ងៃចូលឆ្នាំចិនហើយបង្ហាញពីក្តីបារម្ភរបស់លោកជាពិសេសលើការវិវត្តបញ្ច្រាស់ទិសនៅកម្ពុជានៅថ្ងៃ26កុម្ភៈខាងមុខនេះក្រុមប្រឹក្សាអឺរ៉ុបដែលរួមប្រជុំដោយមេដឹកនាំនៃប្រទេសនីមួយៗនិងសម្រេចដាក់ទណ្ឌកម្មជាសម្ពាធលើហ៊ុនសែនដោយឈរលើសេចក្តីសម្រេចនៃប្រទេសអាល្លឺម៉ាញសូមបញ្ជាក់ផងដែរថានេះគឺជាលទ្ធផលដែលបានមកពីសកម្មភាពនៅអឺរ៉ុបនៃកញ្ញាកែមនុវិធាអ្នកស្រីមួសុខហួរលោកញ៉ែនបុញរិទ្ធលក្ខដែលបានធ្វើសកម្មភាពនៅអឺរ៉ុបកន្លងថ្មីៗមកនេះទុកអវសានដែលជាអ្នកនាំ
ปียเมียนเพียซาจุ่มเลยในป้าประเจจนเทวกาปลอกกาเจจุ่มเลยท้าข้าบัดตัดถักกามันอ้อยเตยประเตอัลมังคือปุ่มเมินสำคัญสำหรับพระดักนองขมายเตยตัวเก็บบางเอาโจลประเตอัลมังก่อกวดมันจองเตยเลงประเตอัลมังได้คือเจ้าก้าจุ่มนั่งลอยสำหรับกรรมประเจตเวงเตยนี่คือเจียปฏิกรรมในบกุลเดริชานได้เมียนตุ่มลวบชลายแบบจุ่มเลยจุ่มเลยเท่าเตี้ยขนมกรบปัญหาได้อันตรเจ็ดเกิดสมพิษมาเลือกกัมพูชีกระทรวงการบริเตกัมพูชีในขนมกรบใบกาดำมวยตุ่มปอบานชลาเจ็ดตัวไตถาประเทศเอรอบคลาบานปราเปรเวลีปีปีตะใบสัตว์วัดดำใบตะตัวบานหลับที่ประเทศตะไตในกัมพูชีปัจจุบันคือสันติเพียบอภิวัตในกัมพูชีเจดำบงสันประเทศตะไตไตแต่รงจำในทั้งไงกล่าวนี่ก็เจจุ่มไหลจุ่มเลยเราบ่รัฐมนตรีกระทรวงการบริเทศไม่ได้เพราะคือจะจำไล่จุ่มเลยชลายใจชันแตะในประเทศไม่ได้กิจจังบาลลัทธิประเทศตะไบสถิตสลายเพียบเชี่ยบันต้นเก็บผมอาจจะลงจำเชียงมาไพชนำกล้วยปีไงมาไพใบตัวลาไม่ความประมวลรอยกายสับมวยหมอกหายนุเต้หรือก็เช็ดกันลาซาตะวัดบาเกิดกัดปีไงประมาณมากระไรไม่ความประมวลรอยจัดสับประมวลเมาโดยเฉพาะปัจจุบันตัวเชื่อมเมฆกันปลอมเปลี่ยนมาไพใบตัวลาไม่ความประบริกายสับมวยก็ปฏิกรรมปัจเจียในผมตอนเมียนไอกระเรียกโปรณะเพียบตักได้รวยพอดปีอาณาในกรมยวนได้หายประเจี๊ยดขมายก็ขมิ้นสัตย์ที่สไรเพียบนั่งลัทธิประเจี๊ยดทับไตกำปองรัวกล่าวกาบองกราบในระบบอาควาหุ่นสารประดิษฐ์กากันเชียร์ยวนได้เวียปราบอันระเจี๊ยดหากัมพูชีผมตอนอาจตัดตัวในลัทธิประเจี๊ยดทับไตใบเออรบในลายเตยที่ใบใส่ตะวันสะเพียขมายบานอนุมัติกายประรัฐธรรมนุนกาปิทังไงปฏิดับบุญกงเพะปีปอนดับประบายหนึ่งทวีฉบับเซ็งๆติดตามโกลบ่มนอองปะประชาชนปุ่มแมนเทอร์ติดตามกูดังกรุบชันเตะในประชาชนขมายหรือกาเปียพอประยอยในการประชาเตะโดยเจดักตอนกรรมเลือกขมายนาได้ประมาทประเชษดาสลัดโดสถิบอชนาวสถิโชชมัวเอาเก็บบอชนาวปีประชาชนขมายสำนวนทมชาตาเจชบับสำรับบำราสลัดหรือบำราปะหรือบำราบอร์เตชเลียนเปียนหรือบังกราบชันเตะประชาชนขมายและเงือประชังอาณาในกรมยวนประชังระบบประการมดอกประเจี๊ยดขมายเชื่อมนุษย์เจี๊ยดฉบับมวยเจี๊ยดคือเชื่อฉบับสำหรับกรบกรองนังดำนาการดำบอลใส่ตะกั่วไตรกาลขมายเลียวยวนตาเจี๊ยดฉบับดำใบประยอยยวนหรือบำราประยอยเลียวหรือบำราประยอยขมายปลดดำบอลนุประเจี๊ยดขมายเมียนตะตุ้ยนะคือประเจี๊ยดยวนได้เมียนจุ่มนวลจันเลยลบฉบับมวยเจี๊ยดคือฉบับในปีดำนาการในกรมประชาธรรมนุนเยื่อผมตัวบานตัวตัวสักได้ลมอัดเลยฉบับในเตะเปโจชนำเชนยวนเมียนมนุสลับดอกครัวชนะจราจรเชียงสายสับเนี่ยนั่งรถบัวเจ็ดมวยรอยเนี่ยคนแสนบานเจงบันเชียเอาบันชบกาปราปรารถยนต์กำยงกัดต่อดักตุ่มนั่งหัวจำนองนั่งเมียนน่ะบากบอหัวระเบือนบากบอเปลพักสระวังแต่งนี้คือเจียวิทยาการชนะกล้ามในกรอสวงตัวตัวคอสเตอร์เจียปัจจัยกันเตะโดยระบบการประเจี๊ยจะระบบไอ้ขนมเชียงโดยเฉพาะเนี่ยนาทเวไว้ก่อนทเวตื้อใส่แต่กระบาดชัดปลัวเจี๊ยระบบปุกระลัวเจี๊ยประป้อนหนึ่งเจี๊ยระบบนิตรอนเพียบที่ใบและกระสายองกาเรปอกเตอร์ซองฟรองเจียหรือเนี่ยกระสายขมิ้นปรุงแดนบางรายการท้าอย่างติดนะก็เมียนเนี่ยกับแซดสลับขนมกาบอมเป็นกิจการบอกเก๋ดับบุญเนี่ยในการประชีจับปิชนามาปลอมประมวลรายการสับปีเมาปัจจุบันเบียนปีเนี่ยกำปองจบคมคือโลกอ้วนฉันนางโลกเยียงโซเทรนเนี่ยยกปอดเมียนวัดชุฟรีเอชยาหรืออาซีสไรได้จบคมปีบอดเฟอร์จาระกำบำราบอร์ตีให้นางเมียนเนี่ยเพียงยนไอกระซามันเนี่ยเช็ดออสเตรเลียคือโลกเชมริกสันและกำปองจบคมได้ดูชนะจับปีจงชนะปีปอนด์ดับเปิลมกระบบอักฟะฮอนแซนบานสำหรับเสรีเพียบในองกาซาลปอดเมียนโดยเจียคำโบดเดียเดลีและบำบัดวัชุสายสำเร็จตัวริบันโตวัชุ VOA Free Asia VOD นักบัด
สมาคมอบรมฉบับสถิสไรเพียบโดยเชียร์ NDI รวมเลขปะสังครัวเจ้าจับประเทียนกันสขาดกกละปูลคือเจริบบอบในการขบเจ็ดปกรลุยบำราบอเตยุนฉันได้มาฟชาอาโจมารอกซีบังการอาสันเตศกสังคมอาสันเตศกขนมอันตระบันดาลบำพลายไปเชื่อรายซับซาร์เปอร์ตามกาวินยุกมันกุรุปาริธานฉบามยกในทลีเพื่อจะสมบัติตัวคล้วนใช้ใจอ่อยปะปุ่ยชนะการอำนาจเมียนกำเพลิงไตรเราส่งกระลมเฉมวยแต่เห็นปลีนกอบาลกองเรียอวัตหัดกองอังกฤษเฉมวยตุลากาดูเช่นไรสภาพไอ้ขนมชนิดในการปัจเจกคือการเมียนล้างประอาคฝ่าหุ่นแสนเวียจ้องการอำนาจอ่อยบานยูเชียงเกย์นครปิดพบโลกเชื่อระบบนักกาบำราอาณาณิกรมยวนหนึ่งบำราจะกระปวดเศรษฐกิจันดูเช่นไรคือเจ็ดก่อนละสัตวัดบอกให้บากระปีทั้งไงปรำเปิลแมกราเมย์ปอมปรำบุรจัดและปรำบุญเมาได้กำปิจิขาดเปิลปมบานก่อสร้างเชียดสำหรับประเจี๊ยดขมายปมอายก่อสร้างลัทธิประเจี๊ยดตะปตายบำราประเจี๊ยดให้กำปงคลายเชื้อระบบขมายกระหอมคนแสนปลดติปีปมบานก่อสร้างทนเทียนมนุษย์เจี๊ยบประเจี๊ยดสะอาดซ้อมเมียนสมัติเพียบตัวบัดบองปรณะเพียบตักได้ในกำปิจิที่มวยถ้าเชื่อกำห้องแน่หน้าคือเจ้ากำฮอในประเทศยุนฮันโนเชียนปีนคือเจ้ากำฮอคนแสนปะประเจจนอายองกันเจียเช่นที่ปีเอาไว้เจียมหันตรายประเจจิขมารวกน้องเพ็บงัดงงเพ็บไกรกรอเตรียมระบบรายการชิจวนบรรต่อพร้อมจันกอลบายบล็อกหนึ่งมนุกกรรมประเจกรรมนี้หนึ่งเรียกเจนยมที่ปีพร้อมเกิดขึ้นออกกะหนึ่งรัฐเพ็บเมื่ออ่อยเคยกาวีวัดอันระเจียดดำใบรมดอกล้วนปีรถอมนัดรายการปัจจุบันดำไปโตพลาดำนาประวัติศาสตร์อักรแบบนี้ตาไว้จะดำนอสไลนั่งมัจโจบายคือกาพยาระลึกนั่งจมเลยดังเจ้าเจ้าในประเจี๊ยดขมายในไอ้คือกาบ้าจมหอประเทศดำใบอ้อยประเจี๊ยดขมายมือเคยกาวิวัฒน์ประเจี๊ยดเต็มแก่อายต่อสู้เงือบเรือบอมราบานตรำตรึงคือกระไรรุมเล่มนุกกรมประเจี๊ยกรมมณีรบบริเจนยมนั่งกลมนัดสะเด็ดพุ่มในยมเจ้าเจ้าปีสังกรมขมายปีพนับกลมนัดขมายดำใบก่อสร้างบรรดาบรรดาลัทธิประเจตปไตยสไรปหุปะเทวสไรเพียวุปนิยกรรมเศรษฐกิจขนมสันตะเพียบเทระเพียบปูลคือประเจจิตขมายเตรตัยเทวปะเดวัตกาชุกเจจำบัดนังเชียบันต้นปลวปะเดวัตกาชุกคือเชียจะรอนรมลอมเมตภูมิกรรมปเชียปียวนนังรมลอประเจจิตขมายปีอมนัดดัชการในอาควะอันแสนปลวประวัติศาสขมายเชียงกันลาสัตวัดมกนิบานฉลองกัดเรียกดัชเสียนุสักเดชพุ่มคือปีชนะไม่ปอมประมวลระสายสปีดอลชนะไม่ปอมประมวลระหกสับประมวลแต่ทว่าอัยประเจจิตขมายรู้หลังงัดหลังงงโดยกล่องกลายขนมอ่อนดงเชื่อเลือกกาบอกประได้อาจอ่อยเสียนุดักนอมขมายอ่อยนึกจะมวยบล็อกจันยวนก็มันนี่ชนะไม่ปอมประมวลระหาสับบุญอันตรายเจี๊ยเกมบรรจุนเนตรวจปีนัดเซอีเซในองกาสหประเจจิตอ่อยมาปีนัดทว่าบายกาปีดำนาจะเจงปิดกัมพูชีในตัวบอลเต้คือตัวเยอรมันเสียนุประชังวัตเมียนเซอีเซนี่หายดังเกอเจงปีกัมพูชีตกเอาเมียนวัตเมียนยวนเยอรกงปงรังตีตังในกัมพูชีลำใบถวยสังเกตดังยวนขันตะบงชนะมวยปวนประบวนเลยหกสับประบวนสถานเพียบเศรษฐกิจกัมพูชีจ่อต้นซอยคลังโปรเซียนุบานบันดังวัตเมียนสหรัฐอเมริกนำดักจมนองตูดนำจมนุยเศรษฐกิจในสหรัฐอเมริกเติบเยอะกองเวอองอัดในตามพรมประตูขมายุนเสียนุหนึ่งล้นนลบานพรมเปลี่ยนคะแนนบังการรับทับิบาลสลายสองเชียดดำใบสดาสถานเพียบอากระแบบนี้แต่เสียนุกระลอกจัดเปรกวัดในติกรงปารีประเทศบารังกลายปีเคยตรงเวอคลังจรลในรับทับิบาลสลายสองเชียดล้นนลแต่เลวัดแต่เมียนยุนเยอะกองในกัมพูชีโดยในสมัยซาเทียนารตีมวยปีชนะมวยปอมประมวลรอยจัดซับดอมมวยปอมประมวลรอยจัดซับพรำประกอบด้วยเพียบครุฑนะปลวกการเมียนขนมจนล้อโยนัวนังได้ตรนวบบารังไทยท้าองตะเลมักโตไอลองคลิมหรือจนล้อมโนกรมปเชียบล็อกกรมนี้เชนรุสียวนนังบล็อกมโนกรมปเชียลูกเสรีเมียนสหรัฐอเมริกาเอรอ
ได้กำพงอันวดยุทธวิธีดอกล้วนใจปีสังเกตในอันดุจันคราวปีอันเชิญได้แชนุอัตลบเมาปีบารังเวงดำใบกรุบกรองประเทศปมบ้านโลกสิริมตะหนึ่งโลกลนนลกบาลสมรจตุมเละเสียนุทั้งไงดับประบายมีเนียไม่ความประบวนเราจะทับปีดับนายประมกรัฐดาวรัฐสเพียขมายครองเป็นนุยเมียนวัตเมียนอันตามสริมตะลนนลห้องถนหะเจงเฮงตรึงไว้ละลนนลลังสริมตะกบาลบังการสาเทระนารัฐขมายในทั้งไงประบวนตุลาไม่ความประบวนเราจะทับสมัยขมายกระห้องปอลปอดปีชนะไม่ความประบวนเราจะประมดอนไม่ความประบวนเราจะประบวนคือทัดเหนือขนมปะไรบดเบาประโคสนาบัญชาวปีเจนปีรูซีปียุนดำใบจวนทะเลบล็อกโลกเสรีคือดำใบปุ่งรังอดดำมาเพียบในมหาอำนาจกรมนี้ตะเลือประเทศตกตายตนซอยในกัมพูชาในยุนเสียนุโจรวมจมวยยุนเยาะกองพามวันดงจวนลายมาสิตงบัญชาอ้อยประเทศเจียขมายรถโจไพรมากีได้เกเคยเมียนแต่วัดตะเมียนตบยุนทั้งไงรับรำเปิลเมซาไม่ปวนประมวลเราจัดสปรัมคือเจียทั้งไงมาฮอนไรสำหรับประเทศเจียขมายรู้เจียทั้งไงใจจมเนี่ยในกรมขมายกระหอบปลดความตรอดอยปลดเตชันปลดเตยุนทั้งไงสามเมษาไม่ปวนประมวลเราจัดสปรัมเทปยุนเยาะกงบานตัดตัวโจกใจขนงกาลมลมระบอบไพรนกเกายุนขันทบงขมาได้รองกรสลับนงเป็นนุคือเมียนจันลาปีมวยเลียนประมเปอร์แสนดอลใบเลียนกันละสมัยอนาณิคมยุนฮานอยปีชนะไม่ปอนประมวลเลยเจ็ดสับประมวลรอชนะไม่ปอนประมวลเลยเก้าสับใบได้เชื่อจมเห็นดำบงในกาปงริกอัติปอลยุนฮานอยหมกเลือดดูฉันเมียนขมาเลี้ยวเชื่อรนอบยุนกรมปอลปอดเจียขมายกระห้องในยมฉันชักดาเมียนจมลวกเชื่อมวยยวนปีเรื่องพรมประตลให้เมียนกาวีโจลรุมลบดันได้ตะวันตะเมาได้เจริญนอมอ้อยยวนเยกงปราอุบายกอลให้เชื่อเรือยกกรมหุ่นแสนเป็นสวรรค์ชันซีแห่งสำรันเชียซิมทวีจักไฮล์ดำใบโจลหมกดังขมายกระห้องปอลปอดได้บังการรัตกามวยสำหรับอนระเจท้าเชื่อสังเครียมเราเวียงขมายหนึ่งขมายตามเปิดคือคนสายแห่งจำรันเชียสิมปันสวรรค์และบานสมจำนวยปียวนมกดังขมายกระหอมปอลปอดสอบตามไปได้ยวนอาณาในกรมปงเริงมหัศจรรย์บอกเกในเลืออันดูจัดแต่ตัวใจจำเนี้ยในทั้งไอ้ปรำเปิลแม่กระหมดความปรำบุญเราจะทับปรำบุญเสียนุสันซานเคสมพรคราวสมเปียจันสหอารับอเมริกบาลบังการรับทับปีบาลไตรเพียกีและซาบานาสนะเนื้ออังกาสหประชาชาติไฮเวย์ตอบต่ออาณาในกรมยวนหนึ่งกรมปานสวรรค์แห่งสำรันหุ่นแสนรอโฮดอันตรายเจตระเราเคลียบังการบ้านเจกเกตปรำเปลี่ยนปารีมาภายใบตะล้าไม่ป้อนปรำบุญและการสมวยมุนนี้บันเต็กยวนฮานอยบันบาชาบังฮายอันตรายเจตท่าเก็บบ้านดอกตบเจงไปปฏิยุนเวงอ้ายแต่คือเจียชาละเขาเปทไงตลับมกเวงไปยกบ่อนลำพนัยอันตรายเจ็ดปลุกรอยมกคนแสนปลอกกะทาเวียเมียนอ่านในปีเลือกบาลเวียเชียงเหมือนแสนเนี้ยเวียคือเจียยองยุนขมิ้นเดนาจังบัดตึกใดเต้ใจเทอมได้เวียรู้นึกกล้ามอำนาจระบบกี้ลักษณะการระบบปฏิปีโยนฮานอยคือเจียเพระในประเทศเจ็ดขมายได้เมียนสมัติเพียบอาเทอบ้านเชื่อมวยออนตระเจียดเชื่อฮัททะเลไข่ในเกตปรมเปรียงปารีมาภายใบตัวล่ามาความประมวลรายการสมุยปมแมนเชื่อสมัติเพียบระบบฮุนแซนเฮงสำเริญระบบดัชไซฮามันีระบบปะสังกรูเจ้านูไลหายลัทธิประเจียดตะปไตในกัมพูชาคือประเจียดเจ็ดขมาได้เจียนเนี่ยเตรียมเตี้ยมันเต้าองวอกอดัชหรือองวอกอฮุนแซนอายองยวนหรือบรรดาอ้อยปะสังครัวเจ้าส่งกระลมเขมวยปะประเชียจนยวนน้อมเคลียแต่บอชนาวขนองกรอบคันการประเชียเชียรนอบยวนฮานอยหายและสถาบันแต่งอ้อทัดในกล่าวอำนาจรายการในอาควะหนแสนนูไล
สมัยอนตะคือจับปิชน้ำเหมยปอมสมบูรณ์โดยกายสบายหมอกดอกปัจจบอนคือนกน้องป่าได้บดได้เกมันนักสมานธาคนสายดังยวนฮานอยปรายุตตะซะเบาปรามาเตจีดังอันตรายจีดรั่วปัวเวจกรมนี้เป็นนาเวกสาวเวียตังแต่ปรากาจจาแต่เป็นนาเวกครั้งคือเวชเลียนเปียนคือเวบองคราบโดยนเป็นปัจจบอนได้เวรุมเลียปะสังกัวเจ้าจับประเทียนกันสักาดักกบปลัวตุลาการกมปูลนกน้องกันดับได้อาควะฮอนไซด์ดูชนะองกาสหประชาชาติเกบันจำนายเลยเป็นนุเช็ดปีเก้าดอลลาร์คือขนมชนะไม่ปอนประมวลรายการสมุยคือจานสมบัมนะระหดบานเรียบจำกับบอชนาวขนมชนะไม่ปอนประมวลรายการสบายเรือสเพียทอมมานุนกรมรันรัชนาชนาวฮอนไซน์ลำปาถวยอาปกุ้มพนายขังการตุนเลมิกงนอมออเซียนุได้จึงจำเช็ดอกุลคนไซน์แปนสวรรค์เชียซิมเฮงจำรันดับบานโยโปรบังการในเชียนยมตีปีหลังวิ้งทวายตัดเชียนุหายก่อซอกจัดเอาคนไซน์ทวายเชียนในยุรัฐมันไตรตีปีขนมรับทับปีบากระบาปีได้ได้เติมมกมันรวยได้ถอยกลอยมันรวยหายต่างออกเนียนนอมเนียปลอบประดอมเปอร์ปกระลวยเจียปลอบป้วนเมียนกากับบำพลายไรเชิดดังดามอมนายเนียตะเวงตะเมาและชนะสมัยรถทับิบากบาลปีคือเจียปะเลยบอบซอยเกิดทวยกาจอจาแต่บากเกยครั้งคือเกยกัดกอเคลียนเปลี่ยนเนียยกเนียปีชนะไม่ปลอมประมวลรายการสบายดอกชนะไม่ปลอมประมวลรายการสบายรถทับิบากบาลปีบานบังจบนกนงรถประหาชนะไม่ปลอมประมวลรายการสับเปลือกปะประเจจนยุนฮานอยกรมนี้เวียผมได้พร้อมจันอันตรายเจตเต้เชี่ยวเตียฮอคือยุนเวชนะบล็อกเสรีดาวิกาบัญชาบันล้อมเบาปราปุ๊กคือบาเวกซ้ายคือเวจอจ้าบาเวกหลังคือเวสำลับสตรีฉน้ำมือปอนประมวลรายการสับปรมเปิลฮอนแซนยุนฮานอยก็ถือรถประหาร่มล้มรันนรกปะฟุนเซนเปดำใบอ้อยอ่อนระเจี๊ยดเชื่อทาเมียนนิเตรัตลัทธิประเจี๊ยดตะปไตประหุปะคนสารบานบังการอ้อยเมียนโกโจบอตายคือปะประเจี๊ยจนได้ตรุตราโกโจบอนี่สมัยรัฐาเป็นบากบาลมวยคนสารดักกาคือฉน้ำมวยป้อมประมวลรายการสับตนใบเวียบังการโกโจบอหายบัดสอดบันลอมน้อมอ้อยเมียนกาโตวาประชังเจี๊ยปัตตกรรมคนสารสำลับปัตตะโกโดยกุบกระบายฉน้ำมวยป้อมประมวลรายการสับตนใบฉน้ำปีปอนใบคนแซนบอลลำชนาวเตี้ยหายเบาประหารนรกหนึ่งซ้อมรังสีเอาไกายปรปอนกรุบกรองสะเพียปีปีเพียใบแต่หาสบกมวยฉน้ำปีปอนประใบปะประเจจนชนะนัดอายปลาปรปอนสะเพียทำไมคือปรปอนหาสบกมวยจมนัวปรปอนปีเพียใบฉน้ำปีปอนระใบคนแซนชนะลอยบอลลำรับตะพอลแต่สกจัดจอจ้าเจียมวยซ้อมรังสีการสักขาปรเป็นลูกคนสังเสริฐซ้อมรังสีจังกอลอุบายคนแสนบังกัดเจียวว่าปทอสันตเนียฉน้ำปีปอนดับประเปิลอาสนะคมสังกัดฤทธนีขาดกรงละแปะกันดาลไตรบาลชนะไตรปะสองกระเจ้าคนแสนปะประเจจนบรรโตรกกวนดำใบกระดับดับอมนาดับฉน้ำเตี้ยคือเจ้าปลอกกันปะประช้างแต่ขบเจียทาปะประช้างบานเถื่อปะในวัดปอดำใบรุมล้มระบอบคนแสนสอบฉบับกิจจการสคาประเทียนปะละกกปริพลงหายปมตอนเราเคืองคำห่อระบอกการสักขาแต่หนแสนปราตลากากรมปูนเด็ดมันตีอ้อยรมเด็กปะสองกระเจ้าหายฉบามยกอาสนะจังอ้อเชียดำนางเรียหาสปรำเนี้ยเชียกรมปรักษาเรียกเทนีขาดกรงสลกสังกัดคันคมละพรำปอนพรำเปิลอาสนะยกตะใจใจเอาปะรนอบเมียนปะฝนสันไปปะยุวชนขมาหรือก่อยยกตกเชียอาสนะระบอบปะประเจจนและชนะเกาโจบอก็บางคลาเชียอปปะก้อนำใบมัดบังกาพลอนสันลักษณะคราวองกับเพียบเชียช่วยบันล้อมหรือเกาโจบอเชียกันนะกรรมการช่วยบันล้อมปะยวนฮานอยตั้งปิชนำใบปอนประบุรกายสะประใบเมาดอลปัจจบันในฉน้ำปีปอนตะบุญฮอนแซนบังการโกโจบอเฉมวยซ้อมรังสี
ปะสังครัวเจ้าให้ดักนกน้องรับทักทำล้นกู้นกน้องปะได้บดเชี่ยวปะทอสันตเนียระเวียงคนแสนหนังซ้ำหนังสี่นี่กู้เจ็บก้อนระบัดในระบบกรมมันนี่ได้เป็นแบบซ้อยกู้แบบสมทวีกาจอจ้าท้ายเวียนหนังเวียนสำลับปีกร้อยกันจังก้อนกน้องเป็นหน้ามวยจัดกันลาสัตว์วัดมาให้ได้ปะกรมมันนี่ประเจี๊ยจนยวนปมยกโกกากรบชันแต่ประเจี๊ยจัดขมายมาดองนาเต้หรือกระเทือรัดประหาโดยชนะปะประเจี๊ยจนหุ่นแสนบดเจี๊ยคลายเจ็บปะปัดกาบำราในโยบายยวนปรากรบัญชเนชเนตุจรัตบำรากรมเวียบำรายวนฮานอยบำราชนบาคเมทไงปรำเปิลแมกรามวยปอมปรำบุญรจัตสับปรำบุญเตปุเวียกอมันบานคลายเชี่ยกรมมาฟยาเมียนลอยมหาศาลกันกับประเทศกัมพูชีบำพลานทนเทียดเชียดขมายทนเทียนวัปปะทอบังกราบชิจวนประเชียดเชียดขมายมือเงยมาเตอันตรเทียดเชียดเกงประวันโรคซีปีเลอร์เพียบสักจรัตสมอตรองในโลกเสรีแต่ปวเวจันก็ลงบายยุนก็ลงบายฉันได้ฉบามยกตึกได้หนึ่งเกงประวันจำนั้นแสตเกตเลือกกัมพูชีเวทเฟอร์บานให้โปรโมลตรอบสมบัติทนเทียนเจมาฮาซาลก็ปลัวแต่เมียนกับปรมเพียงปารีมาภัยใบตุลาเหมยปอนปรำบุญระกายสับมวยได้เชียชมเฮียนดำบงน้อมอ้อยอ่อนตระเจี๊ยบเกยความเตากัมปเชียอ้อยเมียนอภิวัตสันตะเพียบสะเทระเพียบดัชนีปะสงครัวเจ้าคลายจะปะสงกระลมกบฏเจี๊ยบรู้คำสมัครตรังบำราเรียนในยมกบฏชันแต่ประเจี๊ยจิตขมายดัชนีผมอาจจะตีผมนั้นขนมกาต่อสู้ดังยวนเตรียมเตรียมไอเกรียปอร์นาเพียบตักได้ปียวนบานเต้ประเจี๊ยจิตขมายผมอาจสังคมเลปะประเจี๊ยชนยวนหนังปะสังครัวเจ้าท่าอาจตะตายปะอะไรบดเอาประเจี๊ยจิตขมายแต่ตัวบานเฉียกรอบคันดับใบอ่านวัดลัทธิประเจี๊ยตับสายบานเต้คือเจ็บปะทเวกาครองกุมนักสมารดได้รบบอบสไรปะหุปะตายรัวเฉียมวยปะประเจี๊ยชนยวนตุจรัตได้เมียนวัปปะท้อกรมนี้เลียนเปลี่ยนประเทศเจ็ดค้างโดยรัสเซียโดยยวนโดยยูโกสลาเวียได้เลียนเปลี่ยนในตามสัตว์ที่มาภัยเลือประเทศเนียนีดังนั้นปัจจุบันประเทศกัมพูชาคือรั้วกราบการกรบกรองระบบปะประชาชนกรมนี้หัวสมัยเอาไว้ไว้ในนรกกัมพูชาไต้หวันปะประชาชนยกแต่ปราปราแบบดักกามหาพยันตรายในกัมพูชาคือการล้างขนมอันตรกาดอาคราะแบบนี้อุติฮอคราวปีระบบกรมนี้อำเภอปกระลวยริกดอกดาคลักน้อมออยรัดอำนาจดักตอนนักกรรมอ้อมวยชีวิตเลือสมาชิกปะโดยเฉพาะประเทศจันในประเทศรัสเซียในประเทศยุนแต่ในกัมพูชาอำเภอปกระลวยในรัดอำนาจอาควาฮอนซันขัดในขนงนิตอนตะเพียบตัวเชมินอังกับเพียบประชังอำเภอปกระลวยก็ได้เพราะอมยนเตียงคือเจ้าอายองเตาปองฮอนซันตัวเชมินโกลบอลวัดในเชิงระบายกาหรือสหรัฐอเมริกบังฮันชมัวทำเมียนจนปกระลวยบอมพลานลัทธิประเชษฐปไตยในกัมพูชาก็ได้ก่ออังกับเพียบประชังอำเภอปกระลวยขมายสำงอมได้ลวกมันเห็นบางพลเมื่อเตรีไอเพียบจบแกงสรังสะดกขมียนจรณาในรัฐธรรมนูญเยียนยมติปีสีแปคือปลัวระบอบอาขวะคนสายเมื่อบำราอนานิกรมยุ่นหนึ่งบำราจะกับปศสัตกจันปลัวมันเต็มมันดองมันเต็มมันดองระบอบนี้บางคลายเจออุปกรณ์บำราปะประเจชนยุนปะประเจชนยุนมันกรบสมาร์ได้ในรัฐธรรมนูญขมาตีเวกายปลายเมตราคลาดำใบดำมรอยแต่ตามบ่มน้องปะประเจชนหรือเวทเวชแบบแต่มวยปอบปริกเล็กดำใบจับเนี่ยประชังดักกุกหรือมันกรบเทวเจมันดังมันลือปีสมาร์ได้ในขนมรัฐธรรมนูญชนะมวยปอมประมวลรอยกายสบใบอุติหอรับทับผิดบาลเต้าเทวสามาจิตมวยชนะมาดองมวยชนะมาดองละโดยชนะประเจี๊ยบมาเต้าแต่นอมคเนียเงือบ
รมเลียปะประเจจนพนแซนตักกาอายองยวนโกนบ่มนอชันอ้อยบานจะได้คาเต็มเกียอาจนอมคเนียดาบานมวยจมเฮียนเตี้ยขนองการมดอกกามปะเชียนังรมดอกครวนเกยพรวปะนี่เวตรวตราเลยกามปะเชียโดยเจอกามปะเชียเชียประเทศกรมมันนี่นายกะปะประเจจขมายปมอาจปังเลืออาขวะพนแซนเชื่อระบบกันเจยวนบานเต้พรวระบบเวียบ่มราตัวซาเวียปะปวเวียมาฟยาตัวเจวีดังถาวีเจกันแจยุ่นก่อเวียมันอาณาญาตอ้อยประจิตจิตขมายนอมคเนียงเงือบบ่มระได้ตัวเวียผมอาเฮียนเรบ่มระประชังอาณาณิกมยุนเต้ให้ปะสังครัวเจ้าก็มันอาเฮียนเงือบเรบ่มระประชังและอาณาณิกมยุนได้ให้เราบ่บริจิตในยมในสัจไสหามนี้ก็ผมอาเทวไว้บานได้ปลวกแต่งออกเนี่ยเกลียดเมียนกรุสนาดอจิวัตรีไอประจิตจิตขมายคือบ่าเกี่ยมเสรีเพียบเกี่ยหนังเฮียนเงือบเตรียมตีไอเกรดปีประเตยวนหนังเตรียมเตียนสถิเสรีเพียบรมล้มอ่ำเปิบหลักการไรอาควาฮอนแซนแต่ฮอนแซนเว็บบังการร่นแรงเวียงนอนเจชะหลักฮาวน์เทอร์ออยกัมปเชียเมียนรูปเพียบเจรับประหุปะแต่คือเวียได้ตรวจตราสถาบันต่างอ้อตัวเจสถาบันสลักกระไดบ่าขมายยิงเงือบเรือบอมรัดต่างอ้อเขียนขนมจำเฮียนตีมวยบ้านยิงนังไอ้นอมเขียนได้ขนมจำเฮียนตีปีเทียบคือบันเต็งมาดองบันเต็งมาตองแบบนี้ให้ได้ประเจี๊ยดขมายนังไอ้สำไรปะในวัดกาชุกบ้านในกัมปเชียขนมอาหังซามันเอาสลับประเจี๊ยดขมายจานเตี้ยปลุกปะในวัดกาชุกคือดำใบบอมราโปรนะเพ็ปในกัมปเชียนังบอมราประจิตจิตขมายแต่เนรู้ไอ้บานฉลาดเจ้าอาเตปารมาปลุกบาดยิงสลับฉลาดนุฮะโดยเจียงเบาสำอาจิตซะขมายเอาสลับเนรู้ตักได้ขมายดำใบไอ้บอร์เตยุนฉันเกมออกตั้งตีโรคซีเนรู้กัมปเชียดูชนะยังไงแต่ชนะจะได้ขาดชนะขนมสันเตวิธีชมนายประเทศจันวิงคือเกบานความตรอกัมปเชียตั้งปีตัวสวัสดหาสมาคือนำใบบำราประยาเกเทเวียรู้จัดนัดเจอมวยระบบประเทศในยมสัตย์เสียนุตัวเจ็กเช่นกรมนิมันสรลังมนุกรมประเทศในเช่นในยมก็ได้บรรทบกิการเชิงระบบปลปอดให้เกกับบันปลาอำนาจระบบเสียนุติดนำใบปุ่งเรื่องอำนาจปลปอดเปรย์ยวนฮานอยเวบบัมใบระบบปลปอดบ้าสำหรับฉันก็เลยแต่บรรทบเทือนโยบายเชมวยปลปอดเชมวยเสียนุเจมวยสันสานอ้อยรวบรวมคณีเจรัตหาพิบาตรายเพื่อที่ระหดอันตรายเจ็บช่วยอ้อยเมนไก่ปลอมเปลี่ยงปารีมาภัยใบตุลามวยปลอมปลอมบัวรอยกายสมุยจอจ่าเจมวยกรมฮอนแซนเจียซิมเฮงสำรันปานสวรรค์กันเจยวนหายปัจจุบันฉันปลอกกะความเต้าจุ่มฮอฮอนแซนปะประเจจนยวนเป่งตุ่มหึ่งดาวกำใจดาวกำเพลิงดาววินในยกเมียนและหันกรุ๊ปเชียงไว้หมอกให้ประเจยวนบานอันวัดนโยบายจะมวยบล็อกกอมันนี่โซเวียตหนึ่งบล็อกจันขนมาฮัจตาตัวระบบเกย์กิจกรรมประชิดหนึ่งเลือดวิจัยอนาคตนกนกสาปอนอันดูจันเป็ดไอเวียชนะอเมริกันหนึ่งขนมมดนะเพชรท้ายวนชนะดาวครวนเกย์หายยวนเวียบันโตอุบายก็ได้ระบบปอลปอดดำดามยกประเทศขมายประเทศเลี้ยวเอาโจตกน้องสหปนอันดูจันกระอมอมนายกรุบกรองยวนเตียหอทำไมทำไมนี่ขมายกำปงแต่ทวีฉบับบังการนั่งดำนาคาในดำบอลไตรเกาได้รวมเมียนขาดยวนขาดเลี้ยวหนึ่งขาดขมายยวนเว็บบานตัวกอตรอลเว็บบานมารวนในกัมปเชียรอบเลียนเนี่ยหายเวียนั่งปุ่มเจงปีกัมปเชียเจ็ดอาคาดเวียกำปงซีตุ่มเปียจำในมาโฮปอาฮากัมปเชียได้กำปงชรวดเรียบขนงสัจซาระเพียงกายเวียเวียนหนังเล็บกัมปเชียกันดาลอ้อยบานเตี้ยตัวอาควาฮอนแซนเวียเจียมกันแจยุนบำรายุนนุปนิยกรรมดัดไลเวียปมตกเอาประเจี๊ยดขมายได้เมียนสมัตตเพียบได้เมียนกลมนัสนาหาเชียดนอมเพียงเงือบดังอาณาในกลมยุนปิดกัมปเชียเตโดยชนะอาควาฮอนแซนคือเจียจุนกบัดเชียดประกาศสรีอาประเทศไรริบล็อกไรเมียนสหรัฐอเมริกาเอรอบได้เมียนประเทศเชียสมาชิกมาภัยปรำเปิลประเทศออสเตรเลียญี่ปุ่นสื่ออาเซียนละนโยบายเก๋ปมสร้างเมียนประสัตเพียบในขนมกัมปเชียประช่างเล่งนโยบายจันยวนเต้พรวกิคเมียนบ่มลองเชียนเปลี่ยนยกกัมปเชียเฟอร์เจ
ระนอบตีประเทศกัมพูชาตกจัดบานเลือประเทศอะไรทางเลือนี่ในครองนโยบายสิทธิมนุษย์หนึ่งยนตการลัทธิประชาธิปไตยพวกเกจประเทศอะไรโดยเฉพาะเกจเขมรอำนาจนักกาโดยยวนโดยประเทศเช่นกรมนี้นำไปก่อสร้างนโยบายชนะเนี่ยแบบบล็อกกรมนี้ในเรื่องกัมพูชาตีเนี่ยได้บรรทออันอุบายก่อจันยวนรัสซีเจรฮดเมาคือประเทศเสรีเจ็บแซ่ประเทศกัมพูชาใต้บ่าประเทศจีนขมายเฮียนเงือบเรื่องบอมบราคลุนไอ้ลูกยวนจันหรือระบบมโนกรมวิเชียกรมนี้นั่งปุ่มอาจเล็บประเทศจีนขมายนั่งกัมพูชาบานเต้โดยฉะนั้นระบบรายการฮอนซานขบจีนปัจจุบันเมียนซาประเทศจีนระบบบรรทออบอกประบล็อกเสรีพร้อมบอกประติงกบาลเนี่ยนโยบายที่เชียนนโยมตีปีหรือเนี่ยนโยบายขนาดสักเด็ดพุ่มส้มกระลมกบเชียดปะสังครัวเจ้าได้เนยสโลลังที่เชียนนโยมให้สโลลังอำนาจบนสะตรอบสมบัติตัวคล้วนมันเกิดปีอนาคตเชียดหรือช่วยกัมพูชาหนึ่งประเทศเจ็ดขมายนกนงกรอบคันระบบเสรีนุเตจารณาปฏิวัติการชุบแต่เมียนซาเทศต้อยปีระบบรายการและอักขระหแสนปะประเทศจุนพวกกิจลฉบับปีซาเทศละอหรืออักระในมโนกรมประเทศบล็อกแต่งอ้อขนงโลกกิจลปีกำหนดสมารใดในลัทธิคอมมิวนิสต์ในภูมิเจียนนิยมซาเทระนารัตนิยมในขมายเนสนาชีตโดยฉะนั้นคือจะจารณาปฏิวัติจำบัดในประชีจิตขมายแต่งขนงพนัดกลมนัดแต่งขนงสักการมาเพียบเฉมวยประชีจิตดำใบรมดอกเมตพุ่มปิยุนหันน้อยนังรมดอกประชีจิตขมายปีระบอบอาควะฮอนซันกบจิตได้ยกตัวปลินโกบาลกองเรียอวดฮัดกององกระนังปะประชีจุนช่วยเจมัดโชบายอปกอบังกราประชีจิตขมายปัจจุบันเทศได้จมรุ่งอ้อยประชีจิตขมายน้อมคณิตเพื่อปฏิวัติการชุกคืออำเภอไพรไซในอนาณิคมยุนคืออำนาจดักกาในอาควาออนเซนคืออำเภอปกระลุยนังระบอบประชีนยมสิบแปดปีดำใบเปสกะกรรมรมดอกกรรมปจีรมดอกประจีเจ็ดขมายนังกาก่อสร้างระบอบนิเตรศบานสำรัดปฏิวัติการชุกสมสนายุทธเนกาแปะอิกาคือการบรรกรบฉบับรบบอกรมเนดักนอมขมายปัจจบันคือตรเทวดโดยเอาไว้ได้ประเทศอาฟริกันทบงเกตบานเทวดโดยในประเทศอันเดียขนมสมัยลูกกองดีในอาฟริกันทบงอันประเทศเกตบันชบตมเนตมดองเจียเปียนนิจกรรมนโยบายตูดเชื่อมวยรับอำนาจสะสอระหดรับอำนาจสะสอสมรจจัดดอกแรงลูกมองเดลาปีป้นทะเนกีเชื่อรวมโยงตามกับบอกประชาชิตเจ็ดขมายปีระยะยุนฮานนอยปีขมายกระห้องกรมมณีฮอนไซน์นั่งปีกรมสักเดพูมริเจนยมติปีกุลได้ในปัจจุบันการชุกตีมวยคิดรวมดอกการประเชษปียุนฮานนอยคิดประชาชิตขมายไตรทวีปไอกากรมติงตุ่มนิ้งยุนหรือไอกาบังฮังเพียบมันสบายจัดเตลือประชาชนยุนพรุ่งกระทรวงมหาดไทยสอเข่งบานดอลบังเอายุนรวนเลยสกมาหรือพระสังเชียดเอาจนเชียดยูนรบเลียนเนี่ยคลาเมียนสถิบัชนาจมวยจนเชียดขมาเตียดพองดูชนะประชีเชียดขมาไตรแต่เพื่อยังนาดำใบออยรับตะกากระซ่วงมหาปไตปกระลุยชบจังบันสนะเนื้อในกรมประชนยุนขนมปะระบบมหัจตาในยุนฮานอยได้ปุ่งรังอาณาในกรมเวียนในเรื่องกัมพูชาขมายมันเติบโตสกอตสันทิสัญญาเมย์ปวนประมุ่นราชสัพประมุ่นเมย์ปวนประมุ่นราชแปดสับมวยเมย์ปวนประมุ่นราชแปดสับปีเมย์ปวนประมุ่นราชแปดสับใบเมย์ปวนประมุ่นราชแปดสับรัมนังสันทิสัญญาปีปวนรัมได้ทวีอัยกัมพูชาบัตรตึกได้นังบัตรก่อโลจิตก่อตรอนุไลกัมพูชามันเติบโตสกอตกาบอกบังกูลพรมแดนปีนำหน่วยปวนประมวลโดยจัดกับประมวลหมกดอลปิลปัจจบันนุเต้ที่ปีรมดอกประเจี๊ยดขมายปีฮอนแซนจนประกาศหมายมันเตยหายปวกเวียเจสัมดัดไอไอหรือหายเวียธาอัดเหมยดมหายเวียธาออกหยาดหายกลมต่อตัวสควอลสะยุเวียเจเตะเฮียนกายมวยกายปีกายใบกายปูนกายเจ้ากายกรอบเปื้อกรมเจรณาสมกรเจ้าบานทรายเอาซาเทระนาจนกลมติงตัก
มาวิตาลในกรมฮอนโกนไซฮอนซานกับฮอนมานาเตียนปอลีนกอบากองอาวุธฮัตกองอังกฤษไตรแต่ชกตะตัวบัญชีบังกราบประชีจิตขมายได้เงือบปาวาเตรียมเตียสัตย์สไลเพียบเตรียมเตียไอกระเรียกปรณะเพชรตะได้ยศแต่ท้อขนมเรื่องไดตรีเงือบปาวาประชังรัฐอำนาจฮอนซานปะประชีจนเทพที่ใบยังอาจก่อสร้างสัตย์สไลเพียบหลับที่ประชีตะปไตตามยนตะกาในระบบนิติรัฐขนงวัปปะทอประเทศไรกาเปียสถิสไรเพียบมนุษย์เชียดดาการปเชียปมตะตัวบานสถิสไรเพียบโดดได้เรียบรอบทางเลินนิเตนุประเชียเจ็ดขมายมันเตรโจรวมบอชนาวเจมวยรอดอำนาจในกรมอาควาเตปัดวัดกาชุกบันอำเปียวเนื้ออ่อยขมายเทือกปะไอกาจับปิชนามปีปอนดับมวยเมามาเลยประเทศการปเชียมันเตรโยพรมจำนายท่าวิกาเชียดสันทักสันทบดันใบอ้อยอาควะนังประปนเวียดาใจสัญญาบัตรสมโพธสมัติบันเต็กบันตัวดอยปรากองอังกระยะกองกำลังกาเปียนโกบาแต่เฮียนรบปนเนี่ยบังหันบังห้อยทับอิกาเจ็ดนูไลสหรัฐอเมริกาบานกตราชมูนักดักนวมปกระลุยได้บำพลายสำหรับลัทธิประเทศตะปไตยให้เก็บมันชบมันอ้อยเมียนการออกซิเจมวยจนออกกระแตงนู่เมียนการบัตรตะกามันอ้อยโจลมอกสหรัฐอเมริกาบังเกาะกันในในทะเลเกียละบรรทบมาประชิดเจ็ดหมายไตรแต่สำหรับแผนกาปีอ่อยบานเจมมนคือตีมวยกาบอกประชีมเตะเรือรัฐธรรมนูญสิปีกาบังการนังอันวัดยนตการในลัทธิประชิดทับไตปัดอ่อยบานตามกาบังการปุ่งเริงสถาบันไอเกรดในกัมพูชาคือเจียจมเฮียนดำบงสำหรับอ่อยประชิดเจ็ดหมายโจรวมดอสไลปัญหาหมายตามชันเตะรบกีโปลคือเกตไตรแต่อันวัดยนตกาแผนกาขังเลยนี่บานเจมอนสันกล่าวปีรมดอมเมตภูมิกัมพูชาเจนปีอนานิกุมยุนตามการเงือบบาบาเป็นมวยนักเก่าลอยอะหังซาคือเชียร์โคลาติมวยในกัจพรมเพียงปารีมาภายใบตัวล้ามความปรำบุรกายสมุยเติบปัจจิเจตมาอาดอกโคลนเจนปีกลุ่มเนียบดอกทงงเงในจักรพรรดิเศรษฐกิจฉันมันเต็มมาดองมันเต็มมาดองเชียร์บรรจบคือเกตเตอร์อันวัดการรมดอกปัจจิเจตขมายอ้อยบานรวยเจนปีกร่อนย้ำชวนประกาเชียดดกรรมมาพิบาขมายกระหอมหนแสนปลปตีปีนี่หาเชียการลมบาทมมวยเตี้ยสำหรับเนสนาฮาเชียกลายกรอบคันปะประชีชนยวนนังกลายกรอบคันปะสังครัวเจ้าได้ปัจจุบันหะโดยเชียเมียนบ่มนองตือบอชนาวซาเจียทำไมในขนมกรอบคันกัมพูชาเจียระบอบอาณาในกรมในยมยวนหายเอาไว้ไว้เชียสถาบันโดยเชียรัฐปิบาตุลากาสเพียกองตัวกองกำลังเนียนเนียสัตว์ในกล้ามการตรวจตาระบอบอาควะคนใส่โดยฉะนั้นประชีเจียขมายไรแต่น้อมเครือทวีการต่อสู้ปนยลอันตรเชียเอาละสำเพ็ดเลยยวนอาณาในกรมนังประเทศันจะกระปดสายตะกันนังเอาอาควะฮอนแซนกรบชันเตะประชีจิตขมาอ้อยบ้านจะได้ขาดนี่ห้เจียสมาระไดในกัจพรมเพียงปารีมาภายใบตุลาเหมยปอนปรำบรกายสมุยปุ่มแม่นนำใบบำราประยอยบกกลหรือปะหรือกรมนามวยเต้คือนำใบบำรากัมปเชียนังประชีจิตขมาคือการกรบชันเตะรบบประชีจิตขมาโดยอนุญาตเอาประชีจิตขมาเทือประชีมาเตะเรือยกระบบครบเครื่องตามชันเตะระบบเก๋คล้ายปีเก๋เมียนสัตย์ที่ใส่เพียบเงือบต่อว่าดังวัตเมียนยวนฮานอยเจงปีกัมปเชียนั้นคล้ายปีลบสันทิสัญญามัตเพียบสหปฏิบัติการมวยความประบุระเจ็ดสับประบุนมวยความประบุระแปดสับใบมวยความประบุระแปดสับปีมวยความประบุระแปดสับใบมวยความประบุระแปดสับพรำนั้นสันทิสัญญาบำเพ็ญบันทามปีปอนพรำอดบานเจมอนสันเติบอันตรเจียตรบันต่อเปสกะกรรมกันใดประเจียดขมายอดลาในขนงระบบทำไมเชียระบบนิเตรัตเมียนสถิตไรเพียบลัทธิประเจียตะปไตเชียยูอังแวนต่อเติมจมเรียบเรียบบองโอนจนรวมเจียดและดับวัชชุปะเดวัตกาชุแต่งขนงสลกแต่งกลายสลกโสมออกกัน